हाई स्टूडेंट्स वेलकम टू भास्कर बायोलॉजी वीडियो इंटरमीडिएट सेकेंडरी जुआलजी संबंधी अप्लाइड बायोलॉजी सो अनुवर्तित जीवशास्त्र सो दी संबंधी मन रोज डिस्कस टॉपिक इंसुलिन सो इंसुलिन एक् प्रोड्यूस दी स्ट्रक्चर एंटी मैं सारी वीडियो चूदा ओके स्टूडेंट्स वीडियो नस्ते कंपलसरी लाइक चेयंडी शेयर चेयंडी सो विधा मन की इंका ना चैनल एवरना सर सब्सक्राइब चेक दयचे सब्सक्राइब चेक अदे विधा बेल आइकन एक्टिवेट एपड़ना प्रति रोज मन की बॉटनी जुआल संबंध वीडियो अपलोड जो सो अवी नोटिफिकेशन द्वारा आवड़ने जो अभी वीडियो के मन के फर्स्ट आफ् आल इंसुलिन इंसुलिन इज ए प्रोटीन हार्मोन सो इतने दी देश तैयार चयड़े मन की प्रोटीन तो तैयार चयड़ी सो कब इंसुलिन इज ए प्रोटीन हार्मोन इंसुलिन अनेది प्रोटीन हार्मोन सो प्रोटीन तो निर्मित हार्मोन कमु सो इतने राइबोसोम्स प्रोड्यूस राइबोसोम्स राइबोसोम्स प्रोड्यूस सेक्रेटेड बाय बीटा सेल्स ऑफ पैंक्रियास सो पैंक्रियास बीटा सेल्स इंसुलिन हार्मोन प्रोड्यूस जरूरी अंटे क्लोम ग्रंथि ओक बीटा कणाल द्वारा स्रविंचबड़ुतुंदि मन की पैंक्रियास क्लोम ग्रंथि तेलुसु सो मन की क्लोम ग्रंथि मन के दी मन टू टाइप मिक्सड ग्लांत मिश्रम ग्रंथि सो ए मिश्रम ग्रंथि अंटे एक्सोक्रेन एंडोक्रेन सो रे तालूका स्ट्रक्चर कलिगे सो का इक मन मोस्ट आफ द पार्ट मन पैंक्रियास एंडोक्रेन मन की एक्सोक्रेन मन फॉर्म अवड़ जो सो मन एंडोक्रेन हाइलाइट्स ऑफ लांग्रहान्स सो हाइलाइट्स ऑफ अंटे लांग्रहान पुटकलन उंटाई सो ई अंतःस्राव भाग में मन के इंदो मन की फोर टाइप आफ से इनको जरूरी अंत पैंक्रियास ఏదైతే మనకి హార్మోన్స్ ప్రొడ్యూస్ చేస్తుందో హార్మోన్స్ ప్రొడ్యూస్ చేసే భాగాన్ని మనం ఏంటంటే అంతఃస్రావక భాగం అని చెప్పుకుంటాం ఈ అంతఃస్రావక భాగంలో నాలుగు రకాల కణాలను ఉన్న జరుగుతుంది ఫోర్ టైప్స్ ఆఫ్ సెల్స్ అవి ఏంటంటే ఆల్ఫా సెల్స్ ఉంటాయి బీటా సెల్స్ ఉంటాయి అదేదో మన గామా సెల్స్ ఉంటాయి దీంతో పాటు పిపి సెల్స్ ఇలా మనకి ఫోర్ టైప్స్ ఆఫ్ సెల్స్ అనేవి ఏదైతే మనం ఎండోక్రైన్ పార్ట్ అనుకున్నామో ప్యాంక్రియాస్ ఉన్నది ఎండోక్రైన్ పార్ట్ లో హైలైట్స్ ఆఫ్ లాంగ్రహాన్స్ లో మనకి ఈ ఫోర్ టైప్స్ ఆఫ్ సెల్స్ అనేవి ఉండడం జరుగుతుంది అయితే ఇందులో మనకి ఆల్ఫా నుంచి గ్లూకాగాన్ అనేది ప్రొడ్యూస్ అవుతుంది ఏదైతే మనం బీటా సెల్స్ అనుకున్నామో మిడిల్ లో ఉంటాయి అంటే లాంగ్రహాన్ హైలైట్స్ తో పార్ట్స్ తీసుకుంటే మనకి మిడిల్ లో ఏమంటాయి అంటే బీటా సెల్స్ అనే ఉండడం జరుగుతుంది సో దాని చుట్టూ మనకి ఆల్ఫా సెల్స్ ఉంటాయి సో ఇలా మనకు ఉన్నటువంటి ఏదైతే ఈ బీటా సెల్స్ ఉన్నాయో ఈ బీటా సెల్స్ నుంచే मन की इंसुलिन अनेది प्रोड्यूस अवडं जरुगुतुंदि अंटे पैंक्रियास तीसुकुंटे पैंक्रियास लो उन्नटुवंटि अंटे रेंडु रकालुगा चेप्पुकुंटाम एंदुकंटे दीनि मिश्रम ग्रंथि अंटाम सो अंतःस्रावक अदे विधंगा मनकि एंटंटे बहिःस्रावक रेंडिटि लक्षणालु कूडा कलिगि उंटुंदि अंटे बहिःस्रावक प्रांतं एक्कुव उंटुंदि अंतःस्रावक कंटे अयिते अंतःस्रावक भागंलो मन नालुगु रकाल कणालु उंटायि आ नालुगु रकाल आल्फा कणालु बीटा कणालु गामा कणालु पीपी कणालु सो इदिलो मनकि एवैते मनं बीटा कणालु अनुकुन्नामो मिडिल लो उन्नटुवंटि बीटा कणाल नुंचि मनकि इंसुलिन अनेది प्रोड्यूस अवडं जरुगुतुंदि इदि मनकि उंटुंदि फस्ट पॉइंट सो सेकंड पॉइंट मन प्रोटीन प्रोटीन हार्मोन का प्रोटीन देश तैयार चयड़ता है अमीनो एसिड्स तो तैयार चयड़ता है सो अमीनो अम्ल कल मन के प्रोटीन फॉर्म अवतुदे अभी प्रोटीन हार्मोन का एन अमीनो एसिड्स उठाया मैं सारी चुदा सेकंड पॉइंट मन की ह्यूमन इंसुलिन इज मेड अप ऑफ 51 अमीनो एसिड्स सो इन मन की 51 अमीनो एसिड्स कल मन प्रोटीन कॉर्म अव जरूर अच्छे 51 अमीनो एसिड्स इन टू पॉलीपेप्टाइड चेन्स टू पॉलीपेप्टाइड चेन्स 51 अमीनो एसिड्स उन्नवन जरूरत सो टोटल मन के चूँ मन की प्रो इंसुलिन स्ट्रक्चर इध इंसुलिन सो इंसुलिन मन के टोटल मन की प्रोटीन हार्मोन का इन अमीनो एसिड्स उठाई एन अमीनो एसिड्स उठाई 51 अमीनो एसिड्स उठाई गुर्त मोस्ट इंपॉर्टेंट ह्यूमन इंसुलिन मन की एन अमीनो एसिड्स उठाए मन 51 अमीनो एसिड इवे चेन चेन्स टू चेन्स टू पॉलीपेप्टाइड चेन्स फॉर्म अवुतुंदि इतोक चेन इतोक चेन सो टू पॉलीपेप्टाइड अंटे मानव इंसुलिन मन ए अनొచ్చు फॉर एग्जांपल मन बी अदे विधा बी सो एबी रेटा सो रे चैन मन के एबी सो रेबी एबी अने पॉलीपेप्टाइड गोल्स सो रे पॉलीपेप्टाइड गोल्स मन की एन अमीनो एसिड्स उठाएं याबी ओक अमीनो आम्लाल कल याबी ओक अमीनो आम्लाल रे पॉलीपेप्टाइड गोल्स ए गोल्स बी गोल्स इला मन की रेंडु रकाल फॉर्म अवडं जरुगुतुंदि सो ఇది అయితే ఇక్కడ చూడండి ఏ చైన్ కన్సిస్ట్ ఆఫ్ 21 అమైనో యాసిడ్స్ మనకి టు చైన్స్ అనుకుం కదా ఏ చైన్ ఒకటి బి చైన్ ఒకటి సో ఏ చైన్ బి చైన్ కలిపి అంటే మనకి ఏ చైన్ ప్లస్ బి చైన్ ఈజ్ ఈక్వల్ టు మనకి ఉన్నాయి 51 అమైనో యాసిడ్స్ ఉన్నాయి 51 అందులో మనకి ఏ చైన్ లో ఎన్ని ఉంటాయి సో ఏ చైన్ లో మనకి 21 అమైనో యాసిడ్స్ అన్న ఉంటాయి ఏ చైన్ లో మనకి ఉన్నాయి 21 అమైనో యాసిడ్స్ మరి బి చైన్ కన్సిస్ట్ ఆఫ్ మనకి 30 అమైనో యాసిడ్స్ ఇందులో మనకి
30 mm టోటల్ కలిపి మనకు 51 అమైనాసిస్ ఫామ్ అవుతాయి సో 51 అమైనాసిస్ లో ఏ చైన్ లో మనకు 21 అమైనాసిస్ ఉన్నాయి బి చైన్ లో మనకి 30 అమైనాసిస్ అనే ఉండడం జరుగుతుంది సో దీనిలో ఏ గొలుసు లో 21 అమైనో ఆమ్లాలు బి గొలుసు లో 30 అమైనో ఆమ్లాలను కలిగి ఉండొనని జరుగుతుంది ఇది మనకున్నటువంటి నెక్స్ట్ పాయింట్ సో నెక్స్ట్ వచ్చేసరికి మనకి ఏంటంటే ఇది మోస్ట్ ఇంపార్టెంట్ కూడా ద టూ చైన్స్ ఆర్ హెల్డ్ టుగెదర్ బై డైసల్ఫైడ్ లింకేజెస్ ఇక్కడ చూడండి సల్ఫేట్ డైసల్ఫేట్ సో ఇక్కడ సల్ఫేట్ ఇక్కడ సల్ఫేట్ సో ఈ డైసల్ఫేట్ బాండ్ తో ఈ రెండు కూడా ఏదైతే మనం ఏ చైన్ బి చైన్ అనుకున్నాం రెండు చైన్లు ఏ చైన్ బి చైన్ రెండు కూడా మనకి డైసల్ఫేట్ బాండ్ తో లింకేజ్ అయి ఉంటాయి ఈ రెండు ఇది డైసల్ఫేట్ బాండ్ ఇది కూడా మన డైసల్ఫేట్ బాండ్ సో ఏ చైన్ అదే విధంగా మనకి ఇది బి చైన్ రెండు కూడా మనకి అవుతున్నాయి డైసల్ఫేట్ బాండ్స్ తో మనకి అటాచ్ అయి ఉండడం జరుగుతుంది సో నెక్స్ట్ ఉన్న పాయింట్ ఏంటంటే ఈ రెండు ఏబి ప్రోటీన్ గొలుసులు కూడా ద్విసల్ఫేట్ బంధాలతో కలపబడి ఉంటాయి ఈ రెండు కూడా ద్విసల్ఫేట్ బంధాలతో ఇవి కలపబడి ఉండడం జరుగుతుంది ఏ చైన్ బి చైన్ కాబట్టి అవి ఎప్పుడు కూడా కలిసి ఉంటాయి సో ఇది మనకు ఉన్నటువంటి నెక్స్ట్ పాయింట్ అంటే ఇక్కడ మనకి ఇన్సులిన్ తాలూకు స్ట్రక్చర్ లో మనకి టూ చైన్స్ ఉంటాయి ఏ చైన్ బి చైన్ ఇలా మనకి టూ చైన్స్ ఉంటాయి సో ఏ చైన్ లో మనకి ఏమైనా 21 MIS ఇక్కడ మనకి ఏమైనా 21 MIS ఉన్నాయి బి చైన్ లో మనకి ఏమైనా 30 MIS ఉన్నాయి సో టోటల్ కలిపి మనకి 51 MIS అనేవి ఉండడం జరుగుతుంది సో ఈ రెండింటి మధ్యలో మనకి మనకి డైసల్ఫేట్ బాండ్స్ అనేవి డైసల్ఫేట్ లింకేజ్ అనేవి మనకు ఉండడం జరుగుతుంది సో నెక్స్ట్ వచ్చేసరికి ఇన్సులిన్ ఈజ్ ప్రైమర్లీ సింథసైజ్ యాజ్ ఏ ప్రో హార్మోన్ విచ్ కన్సిస్ట్ ఆఫ్ ఎక్స్ట్రా స్ట్రెచ్ కాల్ మనకి సి పెప్టైడ్ సో ఇక్కడ చూడండి ఇది ఏ బి రెండు చైన్స్ చెప్పుకున్నాం ఈ రెండు చైన్స్ కూడా మనకి సి చైన్ తో ఇంకొక చైన్ తో లింకేజ్ అవుతున్నాయి ఈ ఏ చైన్ బి చైన్ రెండు చైన్లు కూడా మనకి ఏమవుతుంటే సి చైన్ తో మనకి లింకేజ్ అవుతున్నాయి సి పెప్టైడ్ చైన్ గుర్తుపెట్టుకునేది ఏంటంటే ఇది ఇలా ఉన్న స్ట్రక్చర్ మనం ప్రో ఇన్సులిన్ అంటాం ఇది ఇంకా ఇన్సులిన్ కాదు ఇన్సులిన్ తాలూకా బిఫోర్ స్టేజ్ దీన్ని మనం ప్రో ఇన్సులిన్ అంటాం ఇప్పుడు ఏ బి చైన్స్ రెండు కూడా సి అనే ఇంకొక పాలీపెప్టైడ్ చైన్ తో బైండ్ అయి ఉంటే ఇలా ఉన్న స్ట్రక్చర్ మనం ప్రో ఇన్సులిన్ అని చెప్పుకుంటాం దీన్ని మనం ప్రో హార్మోన్ అని చెప్పి ప్రో హార్మోన్ అంటే ఇక్కడ ప్రో ఇన్సులిన్ అని కూడా మనం అంటాం సో ఈ రకంగా ఎప్పుడైతే మనకి ఈ సి చైన్ అనేది మనకి ఏదైతే ఫ్రీ చైన్ పాలీపెప్టైడ్స్ అని ఈ రెండు చైన్స్ నుంచి డివైడ్ అయిపోతుందో డివైడ్ అయిపోతే మనకి ఏమవుతుందంటే ఇది ఈ స్ట్రక్చర్ మనం ఏంటంటే ఇన్సులిన్ అని చెప్పడం జరుగుతుంది సో ఇలా మనకి ఏంటంటే ఇన్సులిన్ ప్రో హార్మోన్ రూపంలో సంశ్లేషించబడి ఫస్ట్ ఆఫ్ ఆల్ ఎలా ప్రొడ్యూస్ అవుతుంది ప్రో హార్మోన్ అంటే ప్రో ఇన్సులిన్ స్టేజ్ లో మనకి రిలీజ్ అవుతుంది ఎక్కడ నుంచి రిలీజ్ అవుతుంది ప్యాంక్రియాస్ సో తర్వాత ఏమవుతుందంటే సి చైన్ ఏదైతుందో సి పెప్టైడ్ చైన్ ఏదైతుందో అది రిమూవ్ అయిపోతే అప్పుడు మనకి ఇన్సులిన్ కింద ఫామ్ అవడం జరుగుతుంది సో మనకి సంశ్లేషించబడి సి పెప్టైడ్ అదనపు శృంఖలను కలిగి ఉంటుంది సో ఇంకా ఎక్స్ట్రాగా మనకి సి ఉంటుంది ఈ సి ఉన్నప్పుడు టోటల్ స్ట్రక్చర్ మనం ఏంటంటే ప్రో ఇన్సులిన్ ప్రో హార్మోన్ అని ఇన్సులిన్ అంటే సి బాండ్ ఏదైతే ఉందో సి పెప్టైడ్ చైన్ ఏదైతే ఉందో అది రిమూవ్ అయిపోయిన తర్వాత మిగిలిన దాన్ని మనం అంటే ఇన్సులిన్ చెప్పడం జరుగుతుంది సో ఇది మనకున్నటువంటి ఇన్సులిన్ తాలూకా స్ట్రక్చర్ థ్యాంక్స్ ఫర్ వాచింగ్ థ్యాంక్ యూ వెరీ మచ్